หยังอีกเด้บัดนี้ น้อย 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 เฮ็ดแนวแซ่บๆ ให้แม่กินแด่ เฮ็ดหยังน้อบัดนี้ แนวแซ่บๆ มีแต่หมากพร้าวนี่ อันไหนก็ได้น้อย ขอที่แซ่บๆ มันๆ เด้อ มีแต่หมากพร้าวอย่างเดียวเลยบ่แม่ เดี๋ยวลูกจัดให้ ย่างป่าเดินดงในมื้อนั้น หาของอยู่ของกิน ดิ้นรนกันไปตามภาษาคนบ้านนอกเนาะพี่น้องเนาะ ซอกหาของป่าตามดินนี่ล่ะ ไล่มาก็บ่หลายปานใดเด้อพี่น้องเด้อ ดอกดินหรือว่าดอกข้าวก่ำ แม่ย่าข้อยก็ถือหมากพร้าวมาหาอยู่สองสามหน่วย เพิ่นก็คงสิเห็นแล้ว เพราะว่าลูกได้เอาคลิปลงสองสามมื้อแล้ว ไปหาของกินมื้อนั้นได้ดอกดินมานำเนาะพี่น้องเนาะ แม่ย่าข้อยคงสิคิดพ้อเลยล่ะ อีน้อยมันคงสินึ่งข้าวก่ำแน่นอน เอาหมากพร้าวมายื่นให้จั่งซี้ก็ต้องจัดเลยเนาะพี่น้องเนาะ มา เฮ็ดข้าวก่ำหัวหงอก ตำดอกให้แหลกดี แล้วก็นำเอาน้ำมาถอกใส่ ตองเอาแต่น้ำมันเนาะ แล้วก็นำเอาไปหม่าข้าวไว้ ตอนใส่นี่น้ำเพิ่นก็อยากสิเหนียวๆ แหน่เด้อพี่น้องเด้อ น้ำเพิ่นคือน้ำใบยานางนี่ล่ะ คนไปคนมาก็ขุ่นๆ เนาะพี่น้องเนาะ บ่มีสีข้าวก่ำจักหน่อยเด้อ แต่ก็บ่ต้องตกใจเด้อพี่น้องเด้อ หม่าไว้นี่ล่ะ เดี๋ยวมันสิเป็นสีก่ำเองดอก ในระหว่างรอให้ข้าวในก็มาลังไฟไว้ก่อนเนาะ พอแต่ข้าวในดีแล้วก็มาตักน้ำใส่หม้อไปค้างไฟ เอาหม้อไปค้างไฟไว้ ต่อไปก็สิมาเซาะข้าวจักคราวก่อน นี่เด้ จากน้ำสีขุ่นๆ เริ่มก่ำขึ้นมาแล้วหน่อยหนึ่ง ตอนซาวใส่หวดนี่ก็จับโตกันดีเนาะ เพราะว่าน้ำมันสิเป็นสีเหนียวๆ แนมเบิ่งนี่คือสิบ่ก่ำดอกเนาะพี่น้องเนาะ บัดนำไปนึ่งพุ้นเด้อ มาถ่าลุ้นนำกัน นำเอาน้ำมาหวดให้เปียกดีก่อนเนาะ อีกบัดหนึ่งเนาะ แล้วค่อยนำเอาไปค้าง เมนูข้าวหัวหงอกนี่ตั้งแต่น้อยฮู้จักความมาก็แม่นได้กินแล้วเลยพี่น้อง ช่วงเกี่ยวข้าวนาปีเด้อพี่น้องเด้อ ดอกข้าวก่ำนี่เพิ่นสิตากแห้งไว้ บัดยามได้ข้าวใหม่มาพุ้นละ ยายเพิ่นจั่งเอามาเฮ็ดสู่กิน บางพื้นที่เพิ่นก็เอิ้นดอกดินเด้อพี่น้องเด้อ แต่ว่าบ้านแม่ย่านี่เพิ่นเอิ้นดอกข้าวก่ำ นำเอามาหม่าเอามานึ่งนี่บอกเลยว่าของดีหากินยาก เวลานึ่งข้าวสุกแล้วเอามาคลุกเข้าใส่กับบักพร้าว เพิ่นก็เอิ้นข้าวหัวหงอกดอกดินซะแล้วหั้นนะ แต่บางพื้นบางที่เพิ่นก็สิบ่เอิ้นคือกันดอก บ้านแม่ย่าข้อยนี่ล่ะเอิ้นข้าวหัวหงอกดอกข้าวก่ำ อันนี้ล่ะเป็นเมนูความทรงจำในวัยเด็ก ตามดีโป๊บักพร้าวนี่ล่ะ ญาดกันจนว่าไห้ ตักใส่โป๊บักพร้าวแล้วก็แล่นไผแล่นมันแน่เนาะ สมัยแต่กี้นะ ถ้าว่ามีบ่พอกันนี่ โอ้ย ฟาดกันหัวแตกเลยเด้อพี่น้อง ญาดกันมาคักเลย ถ้าบ่แตกก็มีหนูนั่นล่ะพี่น้อง โป๊บักพร้าวนะ คักๆ ซั่นได้หั้นน่ะ ตอนนั้นก็ได้ นอกจากข้าวหัวหงอกแล้วก็มักไปเฮ็ดบั้งข้าวหลามนำเด้อ ช่วงเกี่ยวข้าวนาปี เฮ็ดน้ำกะทิเจียว เฮ็ดน้ำหน้าน้ำข้าวปุ้นนี่ อุ้ย ก็แซ่บคัก มักเอากะต่านี่เด้อมาขูดเอาแบบนี้แหละ จึงเอาไปเฮ็ดข้าวหัวหงอก แต่บ้านแม่ใหญ่ศรีนี่เอิ้นง่องขูดมะพร้าวซั่นเด้หั้นน่ะ หม้อนึ่งข้าวข้อยนี่จักเป็นจั่งใดเนาะพี่น้องเนาะ เงี่ยงสะเงกอยู่ ว่ามันอยากนอนบ่ เด้ พอแต่สุกแล้วก็ก่ำดีอยู่ได๋นี่น่ะ มันสิออกเป็นสีหมากหว้าเด้อพี่น้องเด้อ สีม่วงๆ ส่วนหลาย แต่เบิ่งภาพรวมแล้วก็เป็นสีข้าวก่ำนี่ล่ะ เวลาเอามาซั่วแล้วตั้งก้อนมิดหาวดีขนาด สีสันก็สิตามนี่ล่ะพี่น้อง หอมคักพี่น้องเอ้ย เวลาซั่วแล้วหอมตำลังข้าวนึ่งใหม่ ใส่ติ๊บไว้กินเด้อเนาะพี่น้องเนาะ เหลือนั้นก็มาเฮ็ดข้าวหัวหงอก ขั้นตอนการเฮ็ดข้าวหัวหงอกก็ง่ายๆ นี่ล่ะ นำข้าวส่วนที่เหลือมาใส่ชามไว้ก่อนเด้อ ขั้นตอนแรก เฮาก็สิใส่ชามนี่ล่ะ เอาไว้เนียงไว้คั้น จากนั้นก็ใส่น้ำตาลลงไปก่อนเด้อพี่น้องเด้อ เล็กน้อยแต่บ่หลาย ตามสูตรที่ยายพาเฮ็ดต้องใส่เกลือนำได้อีกนะ เพิ่นว่าหวานเค็มมัน มันจั่งสิถูกสูตร จากนั้นก็เอามะพร้าวขูดใส่ลงไปเด้อพี่น้องเด้อ ใส่ไปเทื่อละหน่อยหั้นล่ะ ถ้ากินเบิดแล้วค่อยมาคั้นใหม่ รสชาติก็ตามใจ ไผมักหวานก็ใส่หลายๆ ไปโลด น้ำตาลก็ได้ คั้นๆ ใจ้ๆ ให้เข้ากันดีเด้อพี่น้องเด้อ ขั้นตอนนี้นะ ให้มะพร้าวเฮาติดกับข้าวหั้นล่ะ เวลากินเนี่ยมันจั่งสิมัน บรรยากาศก็เข้ากันดีได้มื้อนี้นะ ฝนตกดินอากาศก็เย็นๆ ข้าวก็ฮ้อน มา มากินข้าวหัวหงอกดอกดินเด้อพี่น้องเด้อ พอดีกำลังแล้ว เดี๋ยว เราอยากให้เขากินซะก่อน เอาน้องฮับโบนะ เอาลูกเอา เอาแม่ ชิมเบิ่งแซ่บบ่ โอ้ เราอยากได้มากอะลูก โอ้ ไม่ได้กินโดนละ โอ้ย เหี่ยวฮอดปากพี่น้อง เอากิน กิน กิน แซ่บ เอากินตู้นี่แซ่บบ่ แซ่บ แซ่บ